بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. އާދެ، السلام عليكم ورحمة الله وبركاته. އާދެ، ދެވަނަ މި ފިލާވަޅުގަ އަޅުގަނޑު އަލިއަޅުވާލަން ގަސްތުކުރަނީ، ޒަކާތުގެ ޙުކުމާ އަދި ޒަކާތުން މަނާވެގަތުމުގެ ޙުކުމާ ބެހޭގޮތުން. އެގޮތުން ފުރަތަމަ ޒަކާތުގެ ޙުކުމަށް ބަލާއިރު، ޒަކާތަކީ އިސްލާމްދީނުގެ ފަރުޟުތަކުގެ ތެރެއިން ފަރުޟެއް. އަދި އިސްލާމްދީނުގެ ތިންވަނަ ރުކުން ފަސް ރުކުނުގެ ތެރެއިން. އެހެންކަމުން ޒަކާތް އަދާކުރަންޖެހޭ އެ އިންސާނާގެ އަތުގަ މުދާ ހުރެ އެއަށް ނިޞާބު ހަމަވެ، އެ ކަނޑައެޅިފައި މިންވަރު ހަމަވެ، އަހަރެއް ހަމަވެއްޖެ ކަމުގަ ވާނަމަ ޒަކާތް ދޭންޖެހޭ. އެހެނީ އެ އިސްލާމްދީނުގެ ރުކުނެއް، އޭނާގެ އިސްލާމް ދީން ޤާއިމްވެގެންވާ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް ޒަކާތް. ކީރިތި ޤުރުއާނުގައި ވަނީ، وأقيموا الصلاة وآتوا الزكاة، އަދި ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، އަދި ޒަކާތް ދޭށޭ. ޙަދީޘްފުޅުގައި އައިސްފަވަނީ، بني الإسلام على خمس، އިސްލާމްދީން ބިނާވެގެން ވަނީ ފަސް ކަމެއްގެ މައްޗަށޭ. އޭގެ ތެރެއިން އެއްކަމެއް ގޮތުގަ ބަޔާން ކުރަނީ، وإيتاء الزكاة، ޒަކާތް އަދާކުރުމޭ. އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އައިސްފަވާ ޙަދީޘްފުޅު. މުސްލިމުންގެ އިއްތިފާޤު ވަނީ ޒަކާތަކީ ވާޖިބެއްކަން ބަޔާން ކުރެވިފަ. އެގޮތުން އިބްނު ޙަޒުމް، އިބްނު ޤުދާމާ، ނަވަވީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާ މުސްލިމުންގެ އިއްތިފާޤު. ނަވަވީ ރަޙިމަހުﷲ މަޖްމޫޢުގަ ބަޔާން ކުރައްވަނީ، الزكاة فرض وركن بإجماع المسلمين. ޒަކާތް ދިނުން، އެބައި މުދަލު ޒަކާތް ދިނުމަކީ ފަރުޟެކޭ އަދި ރުކުނެކޭ، އެއީ މުސްލިމުން ވަނީ އިއްތިފާޤުވެފައޭ. وتظاهرت دلائل الكتاب والسنة، ޤުރުއާނާ ޙަދީޘްފުޅުގެ ދަލީލު ފާޅުވެގެންވޭ، وإجماع الأمة على ذلك، މުސްލިމުން އިއްތިފާޤުވެފައިވޭ. މި ޒަކާތުގެ ޙުކުމާ ބެހޭގޮތުން، އެއަށްފަހު ޒަކާތް މަނާވެގަތުމާ ބެހޭގޮތުން، ފުރަތަމަ އެއް ޙާލަތަކީ އޭނާ ޤަބޫލެއް ނުކުރޭ ޒަކާތަކީ ވާޖިބެއްކަން، ޒަކާތް އަދާކުރާކަށް ނުޖެހޭނެކަން. އެގޮތަށް އޭނާ ޤަބޫލު ކުރާ ކަމުގަ ވާނަމަ، އޭނާ އިސްލާމްދީނުން ބޭރުވެގެން ދާނެ. ފުރަތަމަ ޙާލަތަކީ އޭނާ މި ޤަބޫލުކުރަނީ ޒަކާތް ދޭކަށް ނުޖެހޭނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އޭނާ އިސްލާމްދީނުން ބޭރުވެގެން ދާނެ. އެފަދައިން މުސްލިމުންގެ އިއްތިފާޤު ނަގުލު ކުރެވިފައިވޭ. އިބްނު ޢަބްދުލް ބައްރު، ނަވަވީ، ޒަރްޤާނީ. ސަބަބަކީ އެއީ ދީނީ ޟަރޫރީ ގޮތުން އޭނައަށް އެނގެންޖެހޭ ކަމެއް ކަން އޭނަ އިންކާރު ކުރަނީ. އެހެނީ ޟަރޫރީ ގޮތުން ކޮންމެ މުސްލިމަކަށް ވެސް އެނގޭނެ ޒަކާތް ދޭން ޖެހޭނެކަން، މިސާލަކަށް ނަމާދު ކުރަން ޖެހޭނެކަން. އެހެންނަމަވެސް އެކަމަށް އޭނަ އިންކާރު ކުރަނީ. ނަތީޖާއަކީ އޭނަ ޤުރުއާން ދޮގު ކުރެވެނީ، އޭނަ އިސްލާމްދީނުން ބޭރުވެގެން ދާނެ ހިސާބު. ދެވަނަ ޙާލަތަކީ އޭނަ ޒަކާތް ވާޖިބުކަން ނޭނގޭ ޙާލަތުގަ އޭނަ އިންކާރު ކުރެވުން. މިސާލަކަށް އަލަށް އިސްލާމްވާ މީހެއް. އޭނައަކަށް ނޭނގެ ޒަކާތް އޮންނަ އެއްޗެއްކަމެއް. އެހެންކަމުން އޭނަ މަނާވެގަންނަނީ. އެހެންކަމުން މި ޙާލަތުގަ އޭނަ ކާފިރެއް ނުކުރާނެ. ސަބަބަކީ އޭނަ އެކަންކަން ނޭނގޭނެތީ ޟަރޫރީ ގޮތުން. އޭނަ ކުރިންދޫ އިސްލާމްވި. އެހެންވެއްޖެ މި ޙާލަތުގަ އޭނަ ބަޔާންކޮށްދޭނެ އޭގެ ޙުކުމް. އޭނަ ކާފިރު ނުކުރާނެ. ހަތަރު މަޒްހަބް އެފަދައިން ބަޔާންކުރާ. ކީރިތި ޤުރުއާނުގަ ވަނީ އިސްރާ ސޫރަތު 15 ވަނަ އާޔަތް، وما كنا معذبين حتى نبعث رسولا. ތިމަން ﷲ އެއްވެސް ބަޔަކަށް ޢަޒާބު ނުދެވުމޭ ރަސޫލެއް ފޮނުއްވާ ޙުއްޖަތް ޤާއިމް ކުރުމަށް ފަހުގަ މެނުވީ. މީގެ ތެރެއިން ތިންވަނަ މައްސަލަޔަކީ، ދަހިކަމުގެ ސަބަބުން އޭނަ ޒަކާތް ދިނުން މަނާވެގަންނަނީ. އޭނަ އަތުގައި އެބަ މުދާ ޒަކާތް ދޭންޖެހޭ ނިޞާބު އެބަ ހަމަވޭ، އެ މިންވަރު ހަމަވޭ، މިސާލަކަށް ލާރިން މި ޒަމާނުގަ ނަމަ، ނުވަތަ ރަން ރިހިން، ނުވަތަ އޭނަގެ ވިޔަފާރި މުދަލުން، އަދިވެސް މިސާލަކަށް ގޮވާންތަކުން، އޭނަ ޒަކާތް އެބަ ހަމަވޭ ދައްކަންޖެހޭ. އޭނަވެސް އޭނަ ދަހިކަމުގެ ސަބަބުން ޒަކާތް ނުދައްކަނީ. އާންމުކޮށް މި ޒަމާނުގަ ނަމަ، އާންމުކޮށް ރަނގަޅު މުސާރަ ލިބޭ މީހުންނަށް ޒަކާތް ދޭން ޖެހޭނެ. މި މިސާލަކަށް ނިޞާބު ހަމަވެ. އިސްލާމް މިނިސްޓްރީން ބަޔާން ކުރެވުނު ނިޞާބު ހަމަވެއްޖިއްޔާ، އެ ލާރި އެގޮތަށް ހުރެ އަހަރެއް ހަމަވެއްޖެ ޒަކާތް ދޭން ޖެހޭނެ. އެހެނަސް އޭނަ ދަހިކަމުގެ ސަބަބުން ޒަކާތް ނުދޭ ކަމުގަ ވާނަމަ މި ޙާލަތުގަ ކާފިރެއް ނުވާނެ. ހަތަރު މަޒްހަބު އެފަދައިން ބަޔާން ކުރެވިފަ. އެހެންނަމަވެސް، އޭނާ ވާޖިބެއް އެ ދޫކޮށްލެވެނީ، ރުކުނެއް. އެއީ ނުރައްކާތެރި ޙާލަތެއް. އެހެންނަމަވެސް، އޭނަ ކާފިރެއް ނުވެވާނެ. އެހެންނަމަވެސް އޭނަ ނުރައްކާތެރި ޙާލަތެއް އެއީ، ސަބަބަކީ އިސްލާމް ދީނުގެ ރުކުނެއް އޭނަ ދޫކޮށްލެވޭތީ. އެހެން ޙަދީޘްފުޅުގައި އައިސްފަވޭ، ބަޔާން ކުރައްވަމުން، ما من صاحب ذهب ولا فضة ولا يؤدي منها حقها إلا إذا كان يوم القيامة. ރަނުގެ، ރަން ރިހީގެ އަހުލުވެރިން އޭނައަށް އެ ޙައްޤު އޭނަ އަދާ ނުކުރާނަމަ، صفحت له صفائح من نار وأحمي عليه في نار جهنم فكوى بها جباههم وجنوبهم وظهورهم. އޭނަ އެއްޗިސް ދޮންކޮށްފަ ޖެއްސޭނެ. ދެން ޙަދީޘްފުޅުގެ ފަހުގައި އައިސްފަވޭ، فيرى سبيله إما إلى الجنة وإما إلى النار. ދެން އޭނަ މަގު ދެއްކޭނެ ސުވަރުގެ ނުވަތަ ނަރަކަޔަށް. މިތާނގަ ޒަކާތް ނުދޭ މީހާ ޙަދީޘްފުޅުގައި އައިސްފަވަނީ، إما إلى الجنة وإما إلى النار، ސުވަރުގެ ނުވަތަ ނަރަކަޔަށޭ. މިއިން ދަލީލު ކުރަނީ އޭނަ ކާފިރު ނުވާކަން. ސަބަބަކީ ސުވަރުގެއަށް އޭނަ މަގު ފަހިވެފަ ވާތީ. މުސްލިމްގައި އައިސްފަވާ ޙަދީޘްފުޅެއް. އެހެންކަމުން ޚުލާޞާ ގޮތުން ބަލާއިރު، ޒަކާތަކީ ދީނުގެ ރުކުނެއް. އެހެންކަމުން ޒަކާތް ދައްކަންޖެހޭ. ދެވަނަ ޙާލަތަކީ އޭނާ ޒަކާތަކީ ވާޖިބެއް ކަމަށް އޭނަ އިންކާރު ކޮށްފި، އޭނާ ދީނުން ބޭރުވާނެ. އެހެންނަމަވެސް އިސްލާމަށް އަލަށް ވަންނަ މީހެއްގެ ސަބަބުން ނޭނގުނީ ޙުކުމް، އެ ޙާލަތުގައި އިންކާރު ކުރިޔަސް އިސްލާމް ދީނުން ބޭރެއް ނުވާ. ސަބަބަކީ އޭނަ ޙުއްޖަތް ޤާއިމް ނުވުން. އެއަށްފަހުގަ ދަހިވުމުގެ ސަބަބުން އޭނަ ޒަކާތް ނުދޭނަމަވެސް ކާފިރެއް ނުވާނެ. އެހެންނަމަވެސް އޭނަ އިސްލާމް ދީނުގެ ރުކުނެކޭ ދޫކޮށްލެވެނީ. هذا والله أعلم. وصلى نبينا محمد وعلى آله وصحبه أجمعين.